กราบสบายดีและสวัสดีพี่ๆน้องๆ FC ทุกท่าน วันนี้บ่าวลุยมีเรื่องราวของลุงใหญ่หรือว่าพ่อใหญ่จากฝั่งไทยจะมานำเสนอให้บรรดาท่านได้รับฟังอีกแล้วเนาะทุกคน ก็คือเรื่องราวนี้เนาะ พ่อใหญ่เพิ่นจะมาเว้าถึง หรือว่าพูดถึงประเทศกัมพูชาเด้อเนาะทุกคน บ่ว่าจะเป็นการซื้อการขาย หรือว่าการดำรงชีวิตของคนกัมพูชานั่นเองทุกคน ว่าเพิ่นจะมีความคิดเห็นหรือว่ามุมมองแนวใดต่อกับเรื่องราวดังกล่าวนี้เนาะ บ่าวลุยคิดว่าเฮารับฟังไปก็เพื่อเป็นแนวทางหรือว่าความรู้อีกอันหนึ่งทุกคน บางเทื่อเฮารับฟังไปก็ได้รู้หลากหลายมุมมอง ได้รู้หลายแง่มุม เกี่ยวกับปัญหาที่เพิ่นเว้าหั้นเนาะทุกคน เฮาก็บ่ได้เอาสิ่งที่เพิ่นเว้ามา มาเป็นแนวที่มันเป็นความผิด หรือว่าแนวสิ่งที่มันบ่ดีให้แก่ตัวเฮาเนาะ เฮารับฟังไปก็เพื่อเป็นแนวทาง เป็นมุมมองของเพิ่น เป็นความคิดเห็นของเพิ่น เดี๋ยวเฮาจะไปรับฟังเบิ่งพ่อใหญ่เพิ่นเว้าถึงประเทศกัมพูชาเด้อทุกคน ว่าเพิ่นจะเว้าถึงเรื่องใดแด่เนาะ เดี๋ยวเฮาไปรับฟังพร้อมๆกันเลยเนาะ บ่คือประเทศลาวเด้ คันเด็กน้อยสิคิดหยังล่ะ ผู้ใหญ่ว่า โอ้ย มันบ่แม่นแนว ผู้เฒ่าผู้โถบ่เคยพาเฮ็ด มึงเสียแต่ผู้เฒ่าผู้โถอยู่หั่น เป็นไดล่ะ ผู้เฒ่าผู้โถ มันสิพามึงไปไสได้ มันก็พามึงเข้าป่าอยู่หั่นตั๊ว แต่คนไทยนี่ เขาเสียเด็กน้อย คนไทยนี่ ก็เด็กน้อยนี่มันเจริญก้าวหน้า มันรู้จักอิเล็กทรอนิกส์ มันรู้จักแอปพลิเคชัน มันได้สอนผู้เฒ่าแล้ว เขาก็ต้องยอมรับ ผู้เฒ่าก็ต้องฟังเด็กน้อย เพราะว่าใช้มันเฮ็ดแนวเจ้าของเฮ็ดบ่เป็น เนี่ย มันกลับกันไปไกลแล้ว คนลาวต้องฟังผู้เฒ่า คันผู้เฒ่าว่าบ่แม่นอย่าเฮ็ด มันผิดฮอก ฮีตผิดคอง เดี๋ยวฟ้าสิผ่า เดี๋ยวผีสิกินมึง นะ มึงฟังแต่ผู้เฒ่าอยู่หั่น นั่นน่ะมันก็ฟีดตัวมันไว้ ให้นับถือผู้เฒ่า นี่แต่ว่ามาทางคนไทยพี้ แอปพลิเคชันอะไรต่อมีอะไรมันเข้ามา ปล่อยให้เด็กมันเรียนมันรู้ จนมันเก่งกว่าผู้เฒ่า จนผู้เฒ่าต้องได้ไปสอนมัน เอาเฮ็ดจั่งใดนี่ กูรูดอันนี้บ่เป็น กูเฮ็ดอันนั้นบ่เป็น นี่บ่เป็น เอาเฮ็ดให้แหน่เฒ่า คราวเดียวมันบีบไปแบบ เจ้าของก็เล่นไลน์เล่นเฟซโอนเงิน ก็เฮ็ดได้นำ ย้อนเขาเฮ็ดให้ ก็เด็กน้อยสอนผู้ใหญ่ซุมื้อนี่ เขาต้องยอมรับ คันเจ้าบ่ยอมรับเจ้าบ่เป็น คันยอมรับแล้ว เอาก็แล้วไปได้เฮ็ด ก็ให้หลานเฮ็ดให้นะ เฮาก็มีหน้าที่มารูดเบิ่ง จักหน่อยอันใหม่มา เอา ให้มันใช้มันเฮ็ดแหน่ เฮาก็เฮ็ดแหน่ นี่คือการเรียนรู้ รับรู้ แลกเปลี่ยนซึ่งกันและกัน แต่ประเทศที่พวกไม่พัฒนาทั้งหลายนี่ ใช่ เอาแต่ผู้ใหญ่เป็นเกณฑ์ คันผู้ใหญ่บ่พาเฮ็ดหยัง ฮีตคองเก่าอิหยังเฮ็ดนำไปอยู่หั่นล่ะ มึงก็เดินตามอยู่หั่น แต่ผู้ใหญ่มันสิสร้างผลงานระดับโลก ระดับนานาชาติได้บ่ล่ะ ผู้ใหญ่บ่ได้เรียนหนังสือนี่นะ ผู้ใหญ่บ่มีการค้นคว้า ไม่มีการอ่าน บ่มีการศึกษาโลกสมัยใหม่เขา สิให้แต่เขาฟังเจ้าของนะ ให้แต่เขาฟัง ให้แต่เขามานับถือ ให้เขาแต่มากราบมาไหว้ ก็เตะเข้าโกเจ้าของตั๊ว ผู้ใหญ่ผู้มีอำนาจด้วยนะ รักษากฎเกณฑ์กติกาไว้จั่งซั้น ห้ามออกนอกกรอบนี่ ห้ามเอาเกินความรู้นี่ คันพ่อบ่สอน แม่บ่สอน อย่าไปเฮ็ด มันสิบาป มันสิจังไร มันสิเป็นเป้าเป็นปอบหยัง มึงก็ว่าไปเรื่อย นั่นคือโลกที่มันบ่พัฒนา บ่ยอมรับ บ่เอาความคิดใหม่มาเป็นเกณฑ์ บ่ทดลอง นี่คนรุ่นใหม่เขาทดลองไปหลายรูปแบบ จั่งคนเฮา บ้านเฮา เนี่ยว่าจบปริญญาตรีแล้ว มันมาเฮ็ดนาเฮ็ดไร่ มันมาเลี้ยงเป็ด มันมาปลูกเห็ดปลูกหยังไป เอ้า มันคืออยู่รอด ตั้งแต่กี้พ่อและแม่เฮ็ดบ่กุ้มกิน สิส่งลูกส่งเต้าไป ให้มันมุ่งงานเกษตร เพราะว่ามันบ่พัฒนา ถ่าแต่น้ำฝน บัดมาซุมื้อนี้ 365 วันนี่ มันบ่แม่นว่าสิมาคอยเฮ็ดแต่ข้าวเทื่อเดียวเด้อเว้ย ข้าวเขาปลูกได้สามเทื่อสี่เทื่อ อย่างอื่นเด้ อาชีพอย่างอื่นเด้ เสริมเข้ามา เฮ็ดให้ได้ขายของได้ซุมื้อ งานเกษตรบ่แม่นว่าสิมีผลผลิตปีละครั้งสองครั้งซื่อๆ งานเกษตรซุมื้อนี่มันมีผลผลิต รายได้มันได้ทุกวัน ดีกว่าเงินเดือน เงินเดือน 2-3 หมื่นนี่ เจ้าใช้ล่วงหน้า ติดหนี้ติดสินไปแต่ติ๊กติ๊กติ๊ก เงินก้อนออกมาปุ๊บ สลายไป 50-60 เปอร์เซ็นต์แล้ว เพราะว่าเจ้าไปใช้หนี้ นะ เจ้าอยู่ได้ย้อนระบบหนี้ เอาก็เฮ็ดไป แต่พวกที่ทำมาหากินด้านเกษตร มีผืนดินไร่สองไร่ มันสามารถมีรายได้ 300 500 1,000 ต่อวัน นี่คือความคิดสมัยใหม่เขา แล้วก็การขายสมัยใหม่มันเป็นแอปพลิเคชัน มันบ่แม่นว่าต้องตลาด จะต้องเดินไปขายของ ต้องไปวางตลาด ตลาดขายส่งเขามารับ มีการนัดแนะ มีการจำนวนว่าต้องการเท่าใด หน้าใดอันใดแพง หน้าใดอันใดถูก ปลูกให้มันถูกจังหวะ นั่นคือลิมิตเขาเลย เขารู้เลย ตลอดฤดู ตลอด 365 วัน จะปลูกวันนี้ขายวันไหน ถ้าขายวันนั้นต้องปลูกวันไหน ต้องย้อนไป แต่โปรเจกต์แต่ละปี แต่ละปีมันจะรู้ว่าสิปลูกอันไหนฤดูใด สิปลูกอิหยังแทนกันไว้ ทันกันไว้ สิจำหน่ายของในตลอดฤดู ตลอดปี มีของขาย มีรายได้ประจำที่สวนทุกวัน ขายส่งได้เงิน สัปดาห์ละครั้งสองครั้ง เอาไปเอามารายได้เขาไม่จำกัด จากเงินเดือน 2-3 หมื่น รายได้มันเป็นแสนเนี่ย คนมันจัดการเป็นเนี่ยนะ นั่นคือยุคเกษตรสมัยใหม่ บ่ว่าสิคอนโทรลน้ำ บ่ว่าสิคอนโทรลปุ๋ยยา สารเคมี เกษตรที่เป็นกรีนทั้งหลาย มันมีมูลค่า กะต่าน้อยๆ 200 300 เขาไปส่งกัน ไปส่ง 10 กะต่า 20 กะต่า เขาก็มีเงินพอใช้แล้ว เพราะความเชื่อถือ เพราะว่าคนมันกินของกรีนนะ กินของไม่มีสารเคมี คนเขามีตังค์จ่าย มีพอเชื่อถือ นั่นล่ะ มันกับคนพวกนี้ เขาก็ทำให้เป็นตัวอย่างว่ามันอยู่ได้ เป็นนายตัวเอง ได้วิเคราะห์ ได้วิจัยของเจ้าของ ได้ทดลองเจ้าของ แล้วก็ได้ขายได้เงินพร้อม มันมีอีกตั้งเยอะแยะความรู้ของคนน่ะ มันจบไม่เป็นหรอก อีกจักหน่อยมันก็เพาะเห็ดนี่ละ มันจะเพาะได้ตลอดปี เอ้า แต่ก่อนเนี่ย มีตั้งแต่เห็ดเฟียงกับเห็ดนางฟ้า อันบ่ ซุมื้อมีเห็ดหยังแน่ จนจำบ่ได้ เฮ็ดหมูกระทะมานี่ ไม่ได้กินเห็ดตลอดปี มึงเห็ดหยัง มึงจะเอาจักยี่ห้อเห็ดนะ มันไล่กันเข้ามา ไล่กันเข้ามา ไล่กันเข้ามา เอา มันพัฒนามาเรื่อยๆ เด้อเว้ย เนี่ย ถืกก็ถืกนะ เอา นี่แหละ แต่ว่าการเกษตรมันมีการพัฒนา มันมีเทคโนโลยีสมัยเนี่ยนะ มาเขารู้เวลาขายอีกต่างหาก กันว่าประดังประเดกันเจอกัน เขาก็บ่เฮ็ดให้มันล้นตลาด ผู้เขาคิดเขารู้ เขาก็นับเลย รู้อยู่แล้ว บักนาวอย่าไปปลูก ปลูกไปก็บ่เก็บซุมื้อนี่ มันเหี่ยวอยู่คราวเดียว เพราะว่ามันง่าย บักม่วงมื้อนี่มันง่าย ปลูกตะกี้ต้นสูงท่วมหัวซุมื้อนี่เอ้ย สูงหลายบ่ได้ เกิดพอเพียง บักม่วงหน่วยจูดินอยู่ ตะกี้ 20 30 ปี มันสิเคยเห็นบ่ สะออนกันสิตายตั๊ว บักม่วงอีหยังสิหน่วยจูดินพุ้น อยู่เทิงฟ้าพุ้น ซั่วสิได้กินนี่ เอาค้อนดึก เมียสิตาย ซั่วสิได้กินนะ เอา ซุมื้อนี่ ซุมื้อนี่มันห้อยติดดินอยู่บักม่วงอะ นั่นล่ะ เทคโนโลยีเขา เขาปลูกลงไปต้นน้อยๆ เตี้ยๆ เป็นพุ่มเรียงกันเป็นตับนะ นี่ก็คือการค้าการขาย การได้เงินเนี่ย มันเฮ็ดให้คนน่ะมันมุ่งมั่น มันเฮ็ดให้คนเห็นผลประโยชน์ เอา เฮ็ดจังซี่มันก็อยู่ได้นี่หว่า ขายได้ ได้เงินตั๊วนี่ แม่นบ่ล่ะ คันตลอดฤดูกาลน่ะ มันเฮ็ดได้แล้วบักม่วงอะ มีกินเบิดปี แต่ว่าพันธุ์ใดเขาสิเฮ็ดให้มันกินได้บัดนี้ ให้มันได้กินตลอดปี สิเฮ็ดจั่งใด มันก็ค่อยเรียนรู้กันไป บักม่วง บักพร้าว บักถั่ว บักแตง เนี่ย เขาเฮ็ดให้มันเฮ็ดได้ มันจั่งค่อยสิได้กินตลอดปี พันธุ์อื่นๆ อีก อินทผลัมอีก ก็เข้ามา กิโลละ 700 600 ไล่ลงมา แม่น 100 กว่าบาท เขาก็ว่ามันก็ยังคุ้มอยู่ เฮ็ดใหม่มันก็แพง อยู่ไปให้โลละ 100 มันก็คุ้ม นั่นคือของตะวันออกกลางพุ้นเด้อ มันยังว่าปลูกอยู่หม่องน้ำฝนตกท่วมปานใด มันก็บ่ตาย นั่นก็คือ เขาก็ใช้วิวัฒนาการทางด้านการเกษตรเรียนรู้ นี่คือการพัฒนา บ่แม่นว่าสิมาหาเชื่อแต่ผู้เฒ่า ก่อนเฒ่า แก่เอาความรู้เก่าๆ มาเฮ็ดปากสอนต่อปาก บ่มีบทจำ บ่มีบทวิเคราะห์วิจัย นั่นคือประเทศบ่เจริญ พากันคิดกัน อย่าออกนอกฮีตนอกคอง เดี๋ยวมึงสิเป็นปอบเป็นเป้า เป็นโพงเป็นหยัง มึงก็นั่นกัน กันกันไว้ เพื่อให้เจ้าของได้เป็นครูบาอาจารย์ตลอดชีพ บ่ยอมรับความรู้รุ่นใหม่ นั่นก็คือประเทศบ่พัฒนา ประเทศกักกันความคิดของคนรุ่นใหม่ มันก็บ่พัฒนาแน่นอนล่ะ เพราะส่วนมากแล้วมันสิคนคิด มันสิของใหม่ๆ คิด มันสิเป็นการพิสูจน์ การทดลอง งมกันไป แม้แต่อำนาจการปกครองเมืองคือกัน คือเขมรนี่คือกัน ปกครองเมือง มึงบ่ต้องไปเรียนไปรู้ไปหยังดอก มึงก็อยู่ตามนั้นไปล่ะ มึงอย่าดื้อ มึงอย่าเถียง มึงอย่ามึน จาแต่สิฆ่าสิตีกันนะ ผู้ใดบ่แม่นฝ่ายเจ้าของก็สิเฮ็ดให้เขาหายไป เฮ็ดให้เขาตาย เฮ็ดให้เขาหยังไป เพราะเขาบ่สิโลลาภเจ้าของ มันคิดได้เท่านั้นนะ บ่ยอมรับ บ่ยอมว่า เอ้า คันผู้ใดคิดได้คิดดี ผู้ใดสิพัฒนา ก็เอามายกย่องให้รางวัลนี่ เฮ็ดบ่เป็น เฮ็ดบ่เป็น บ่อยากให้ผู้อื่นโดดเด่น บ่อยากให้ศูนย์กำลังเนี่ยมันแยกตัวออกไป ผู้ปกครองแบบนี้คือกุมไว้แต่อำนาจ อิหยังดีก็ต้องออกไปจากกูนี้ อิหยังเฮ็ดดีต้องมาเข้าสังกัดกูซะก่อน จั่งค่อยออกไป เพราะให้เขาได้ย่องกู คันมึงเฮ็ดสายอื่นเลยไปปราบปรามมัน เดี๋ยวคนที่ติดตามมันเยอะ เดี๋ยวกำลังกูสิตก มึงก็คิดได้อยู่แค่นั้น ประเทศเด้อเว้ย มันบ่แม่นครอบครัวเดียวเด้อเว้ย ไม่เห็นแก่ประโยชน์ส่วนรวม ไม่เห็นแก่ความรู้ มันจะได้กระจายไปสู่คนอื่น คนอื่นเขาจะได้ทำได้เยอะๆ มันจะได้เก็บภาษี เก็บรายได้ มึงบ่อ่านไปไกลกว่านี้ มึงอ่านตั้งแต่ว่า กูเป็นผู้บอก สูเฮ็ดได้ประโยชน์จากกู ย่อง กูก็เป็นพระเจ้าของมึงไปเรื่อย ต้องมาผ่านมึงก่อน ความรู้ต้องให้มึงมาพิก่อน แล้วจั่งเอาออกไปเป็นแบรนด์เจ้าของ เจ้าของสิได้มีเกียรติ บ่แม่นหยังดอก นั่นล่ะเป็นการกันไว้ เป็นการศูนย์รวมอำนาจ รวมทุกสิ่งทุกอย่าง มันจะออกทันบ่ล่ะ หน่วยงานมันบ่มีหยัง มันสิมาศูนย์รวมแต่เจ้าของอยู่นี่ ไม่ว่าอำนาจ ไม่ว่าความรู้ ไม่ว่าศึกษาเทคนิคอะไรต่างมีอะไร การเจริญเติบโต รีเสิร์ช มันสิมาอยู่แต่กระจุกอยู่กับผู้เดียว เพื่อให้เจ้าของเป็นพระเจ้า คันปล่อยเขาเป็น 10 องค์กร 100 องค์กร 1,000 องค์กร สูอยากเฮ็ดหยังสูเฮ็ดไป สูพัฒนาได้ สูพัฒนาไป ประกาศให้คนทั่วประเทศรับรู้ แข่งกันพัฒนา แข่งกันเปิดความรู้ออกมา ให้ได้ผลิตร่วมกัน คนเป็นหมื่นเป็นแสน มีความรู้นำกัน ไม่นานมันก็เจริญ ประเทศมันก็เจริญ เด็กมันไม่ยอม ไอ้พวกคอมมิวนิสต์ ไอ้พวกกุมอำนาจเนี่ย มันบ่ยอม เขาเก่ง เขาเก่ง เขาเก่งเกินหน้าเกินตาเจ้าของ มันก็ไปปราบปรามเขา เพื่อว่าเจ้าของสิได้เป็นหมายเลขหนึ่งอยู่เสมอ นี่ล่ะความคิดของประเภทนี้ ประเทศชาติ มึงบ่ต้องไปกล่าวถึง มันรวยแต่บ้านมัน บ้านมันรวยเป็นแสนแสนล้านเท่าใด มันก็บ่ได้รู้ว่ากูจักสิมีไปหยังเงินแสนล้านนี่นะ ดีต่อบ้านมันบ่เฮ็ดอันบันไดเลื่อน แอร์น่ะมันมี ลิฟต์มึงเอาจักโตก็ได้ มันก็บ่เฮ็ดบันไดเลื่อนใส่นำหมู่นะ ให้ลูกมันได้แล่นเล่น บ่มีหยังดอก ให้หมามันขึ้นบันไดเลื่อน มันรวยหลาย มันบ่จักความสิเฮ็ดนะ บ้านฮุนเซนเขาก็เฮ็ด เพิ่นก็มาอ้างเขาตัวระยะหนึ่งอะ เพิ่นเป็นเทวดา เอามาอ้าง อ้างไปอ้างมา บ่มีผู้ใดย่อง มีแต่ผู้ใดเขาโจมตีเลยเนาะ ไทบ้านเขาอยู่ เขาเดือดร้อน เขาลำบาก มึงมาอ้างความสุขสบายนี่นะ ลูกหลานเป็นหอบ เล่นน้ำเล่นหยัง โอ้ย สระว่ายน้ำกูมี นอกบ้านก็มี ในบ้านก็มี มีทุกสารพัดแนว ประชาชนเขาอึดอยู่อึดกิน เขาสิย่องมึงบ่ล่ะ ใส่หยัง ห้ามใส่สินค้าไทยว่าซั่น เปิดตู้เย็นออกมา ป้ายตู้เย็นหมายเลขเบอร์ 5 สลากเบอร์ 5 ว่า เอ้า มันคือสลากเบอร์ 5 มันคือประหยัดไฟฟ้าแท้นะ คือบ่ใส่สลากอิตาลีพุ้น สลากเยอรมันเขาบ่มีเด้ ใต้ป้ายเบอร์ 5 เขาบ่มี มีแต่สลากประเทศไทยเด้ ตู้เย็นประเทศไทยมีสลากเบอร์ 5 เขาเห็นปั๊บเขาก็รู้แล้วใส่ของไทย ปานนั้นเนี่ยพากันรณรงค์บ่ใส่ของไทย สินค้าไทย บ้านพ่อมึงมีหยังแต่สินค้าไทยนั่นแหละเต็มบ้านอยู่หั่นนะ เอา เขาเป็นของดีที่สุดอยู่ในละแวกนี้ มึงก็เว้าไปว่าสิบ่ใส่ มึงเว้า แต่ว่ามึงก็ใส่ มึงไปตั๋วผู้อื่นนะ สินค้านำเข้าอะไทย ของไทย อาหารไทยล้วนๆ เนี่ย นอกจากประเทศไทยสิผลิตบ่เป็น มึงก็ซื้อมาของมาจากนะชาติอื่น สิบอกให้เลยว่าของไทยเขาส่งออก เนี่ย แต่ไปเจอกันอยู่อเมริกา มันซื้อของมาฝาก เปิดเบิ่งคัก Made in Thailand โอ้ย ไปมาตั้งแต่ฮอดอเมริกา บ่เบิ่งป้ายเลยเนาะ ผลิตจากประเทศใด เอา ซื้อของมาฝากกัน แม่นบ่ล่ะ เอา มันของไทยทั้งนั้น มีของไทยกับของจีน คันของขี้ร้ายกับของจีน คันของผลิตในประเทศไทยก็ดีนะ นั่นล่ะ บ่ว่าไปยุโรป ไปประเทศใด แบรนด์ Made in Thailand เนี่ย มันมีคุณภาพเฮ้ย มันมีคุณภาพ เพราะว่าเขาบ่ได้กักกันความรู้ความสามารถนะ องค์การค้าหรือสภาหรือหอการค้าอันใดดีๆ อยู่ทางใด เขาก็แนะนำให้กันเฮ็ด แนะนำให้กันผลิต ให้โรงงาน SME ได้เจริญเติบโต เขาหนุนวิชาการ เขาหนุนเงินทุน ผู้ใดคิดได้คิดดี มีแต่ทุน มีแต่ความคิดซื่อๆ เขาก็หาทุนมาให้เฮ็ด นั่นคือการส่งเสริมความสามารถในประเทศ กับเขมรมันสิเอาหยังมาเทียบ คันอยากคิดหยังได้นะ คันคิดของได้ของดี ก็ต้องไปมอบให้ฮุนเซนซะก่อน ฮุนเซนก็จั่งว่าสิประกาศว่า เออ เพิ่นรีเสิร์ชของเพิ่น จั่งค่อยสิได้เฮ็ด คันบ่ซั้นก็ เออ คันซั้นก็แม่นหยังก็โจรสยาม คิดง่ายๆ คิดง่ายๆ คือ สยามเฮ็ดหยังได้มีชื่อเสียง เออ ไปบอกว่าเป็นของเฮาโลด มันง่ายดีนะ หาป้ายมาติด แกะป้ายไทยออก เอาป้ายเขมรไปติด จบข่าวเลย ได้แล้ว ของเขมรได้มาแล้ว เออ มันก็คิดของมันได้อยู่ส่ำนั่นล่ะ นี่คือวิธีคิด เป็นไดน่ะ เรื่องชายแดน จบข่าว ส่ำนี่ล่ะ ถ้าสิกำลาบมันเลย ยาวเลยนี่นะ บ่ต้องเว้าว่าสรรเสริญอิหยังทั้งสิ้น เอาเรื่องขนส่งค้าขายกันนี่ ประตูสู่ปอยเปตสู่ไสแน่นี่นะ ประตูด่านเนี่ย นี่แหละสิ่งต่อรองกับเขมรเนี่ย เห็นชัดเจน บ่ได้ต่ออิหยังกับมันยาก คันมึงผิดใจกู กูก็บ่ขายของให้มึง กูก็บ่ส่งของไปบ้านมึง แค่นั้นเอง เงินบ้านมึงกูบ่เอาก็ได้ เออ มึงอย่าหยึก คันว่าจั่งซี้แล้วมันก็ต้องศิโรราบนะ อย่ามาเถียง อย่ามาต่อล้อต่อเถียง อย่ามาต่อรอง เฮาก็บ่ได้เอาเปรียบอยู่แล้ว เฮาบ่ได้เอาเปรียบอยู่แล้ว แต่มึงอย่ามาท้ายิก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  คันลองคืนกับมัน เดี๋ยวมันก็เอาอีกนะ สันดาน ก็รู้สันดานมันอยู่ มันแทงข้างหลัง มันเห็นแก่ได้ คบเพื่อผลประโยชน์ส่วนตัวตัวเอง ไม่ใช่เพื่อประเทศชาติเด้ คันเพื่อประเทศชาติเนี่ย โอ้ ยังพอสิเว้าถึงได้เด้ ประชาชนพอสิได้ประโยชน์ แต่มันเพื่อครอบครัวมันเท่านั้นนะ เพื่อครอบครัวของเขา ครอบครัวของผู้นำเท่านั้นที่เขาได้ประโยชน์ แล้วประเทศไทยเนี่ย เปิดด่านเนี่ย เสียประโยชน์ล้วนๆ เสียให้เสียหลายก็ได้ ตั้งเยอะตั้งแยะ ทำไมไม่ต่อรองล่ะ ในเมื่อว่าเราเสียผลประโยชน์อยู่แล้ว แม่นบ่ต่อรองก็ได้ เออ กูบ่เปิดให้มึงหลายดอก เพราะว่าเราก็ประหยัดเงินออกนอกประเทศ คนไปเล่นการพนันน่ะ มันเสียเงินกี่หมื่นกี่แสน กี่แสนล้านต่อปี GDP ประเทศของมันน่ะได้จากการพนันนี่แหละ คอลเซ็นเตอร์การพนัน เฮ็ดให้เงินหมุนเวียนอยู่ในประเทศ แต่ว่ามันก็เข้ากระเป๋าของผู้นำล่ะ แต่มันเขาเอามาคิดให้เห็น เป็นการเย้ยอะ เป็นการเย้ย เออ กูก็ได้การพนันเลยเว้ย จักเปอร์เซ็นต์ เป็น GDP แต่ว่าเงินไม่ได้เข้าคลัง เงินไปเข้ากระเป๋าของพวกผู้นำทั้งหลาย ไทยก็พอได้เศษได้เหลือเขา พอได้แบ่ง เพราะเฮ็ดในประเทศไทยบ่ได้ มันเป็นของเถื่อน นั่นล่ะ หากินนำเขา กินเศษเหลือจากฮุนเซน รัฐมนตรีไทยบ้าง ผู้นำไทยบ้าง ไปคบกับเขาเนี่ย เพราะว่าได้เศษได้เหลือจากฮุนเซนเนี่ย บ่ได้เป็นกอบเป็นกำเนี่ย ฮุนเซนมันอยากได้เท่าใดมันก็เอาก่อน เออ เหลือมึงจะมาหารกันแบ่งกัน สูมาลงทุนก็จริง แต่ว่าบ้านกู สูลงทุนบ้านสูบ่ได้ กูเป็นต่อ พื้นที่กู กูคุมพื้นที่ นั่นล่ะหม่องเขาได้ เขาคุมพื้นที่ มันเป็นสัญญาของโลก เขาเป็นประเทศ กูเป็นเจ้าของประเทศ กูสิว่าจั่งใดก็ได้ สูมาลงทุน สูก็ได้กำไรไป ดีกว่าลงทุนอยู่ประเทศ เพราะประเทศสูมันลงทุนบ่ได้ มันผิดกฎหมาย บ้านกูบ่ผิด มันอยู่นำใจกูเนี่ย กฎหมายอะ เขาก็เก็บตรงไปสบายๆ บ่ต้องลงทุนหยัง แค่กูเป็นเจ้าของประเทศ กูได้เลย เพราะว่ามึงมาตั้งบ่อนอยู่บ้าน มึงตั้งบ่ได้ ถ้าลองประเทศไทยตั้งบ่อนได้ ฮุนเซนเจ๊ง แต่ประเทศไทยก็สิซวยไปนำ คันตั้งบ่อนได้ มันบ่แม่นของดี บ่อนน่ะ คนไปเสียเงินเนาะ มึงสิทุกข์สิรวยปานใดก็ตาม ว่าแต่มึงเข้าบ่อน มันไม่หาทำให้มึงไม่ได้ผุดได้เกิดหรอกแต่ละคนน่ะ เพราะมันโกงมึงได้ทุกรูปแบบอยู่แล้ว ไอ้บ่อนๆ นี่นะ เออ ไผสิไปรวยมาจากบ่อนวะ มันมีผู้ใดไปอ้างว่ากูรวยมาจากบ่อนนั่นนะ มีแต่มันทุกข์ย้อนบ่อน บ่ว่าทรัพย์สิน บ่ว่าที่ดิน บ่ว่ามันหยังแหน่ กลับมาเมืองไทยไม่ได้เยอะแยะไป 400-500 คน ผีค้างบ่อน เขาเลยเอิ้นว่ามันผีค้างบ่อน ผีที่ยังไม่ตาย คนที่ยังไม่ตายแต่เป็นผีแล้ว คือคนไทยอยู่ตามบ่อนปอยเปต ตามบ่อนไหนก็แล้วแต่ เกาะกงเกาะไม่กงก็แล้วแต่ เกาะสองเกาะสาม แล้วแต่ มันเป็นบ่อน มันก็สไตล์เดียวกันหมด หมดเนื้อหมดตัวแล้ว ไม่อยากกลับบ้าน เพราะว่ายืมเขาไว้หลายแล้ว โทรศัพท์มายืมเงิน ให้พี่น้องยืมเงินให้ต่อทุนต่อไปต่อมา ใช้หนี้เขาบ่ได้ อยากสู้กับบ่อนนี่นะ มึงอยากสู้กับบ่อน สู้เท่าใดมันก็เหมิด มันก็ไม่รู้ตัว เพราะว่าเลือดชั่วมันคลั่ง มันคลั่งเลือดชั่ว มันก็ได้ชั่วได้ทุกข์สมใจมันแหละนะ นั่นแหละคือคนรักบ่อน อยากไปบ่อน บ่รู้เกมเขา ทีแรกเขาก็ให้มึงได้ เขาอยากเบิ่งไตมึงซะก่อนว่ามึงมีเงินหลายปานใด เขาให้มึงได้ซะก่อน แล้วคนได้เงินจากบ่อนเนี่ย ผู้ใดจะไม่ฝันถึงบ่อนวะ มันได้ง่ายจะตาย ลงทุน 1,000 ได้ 10,000 เว้ย ลงทุน 10,000 ได้ 20,000 เว้ย ได้ 100,000 เว้ย เออ มึงจะหนีไปไหนล่ะทีนี้ มึงได้ มึงก็คิดว่ามึงได้ เขาก็จะฮู้ทุนมึงแล้วบัดนี้ เล่นไปเล่นมาเขาฮู้แล้วว่าบักนี่งบมันเท่าใด บัดนี้เขาจะเอาคืนแล้วบัดนี้ เขาจะเอาคืน มันก็ง่าย ตอนเขารู้ ตอนเขาให้เขายังให้ได้ ตอนเขาเอาคืนเขาเอาได้ ทำไมไม่ได้ เอาคืนด้วย เงินมึงด้วย มึงไปยืมมาด้วย บ่แม่นว่าเอาเงินมึงซื่อๆนะ เออ เครดิตมึงพร้อม มึงมีเท่าใดเครดิต กูรอให้มึงยืม เอา เงินมึงหมด เดี๋ยวกูให้ยืม กูให้ยืม มึงเสีย มึงก็ต้องไปยืมชาวบ้านมาใช้หนี้กูใช่ไหม ถ้ามึงใช้ไม่ได้ กูก็อุ้มมึง ไปแล้วได้ โกงเขาก็ได้ บ้านเขาอะ ยึดพาสปอร์ตบ้าง เออ กักสถานที่บ้าง ให้แต่โทรศัพท์ไว้ มึงแก้ตัว เอานั่นน่ะโทรศัพท์ มึงโทรไป หม่องใดมึงเพิ่งได้ มึงไปโทรมา โอนมาเงิน เอามึงจนหมดนะ มึงไม่หมดกูไม่ปล่อยอ่ะ จะเป็นผีหรือมึงติดคุกก็แล้วแต่ เขาไม่ได้เมตตาปราณีนะเว้ย เกี้ยงคึก ยืมเขาเบิดแล้ว ยืมเขาแล้วก็ไปเล่นต่อเพื่อสิเอาคืน มันไม่ได้คืน มีเท่าไหร่มันก็หมด เอาไปเอามาเครดิตทางประเทศไทยก็หมด ญาติพี่น้องก็ต้องหาเงินแล่นใส่เขา ผู้อยู่ในประเทศไทยเนี่ย แล่นหาเงินใส่แทนคนที่มันอยู่ในบ่อน เพื่อว่าสิกอบกู้ครอบครัวเจ้าของ แต่ว่าบักเป็นหนี้อยู่เขมรพี้ บักไปเฮ็ดให้ครอบครัวเป็นหนี้ คือมันอยู่เล่นการพนันอยู่เขมรพี้ กลับบ่ได้บ้าน กลับมาหยัง กลับมาแต่ตัวเปล่า ก็เลยตายอยู่พุ้น รอๆแลๆ หาเชียร์คนใหม่ไป เออ ย่องเขาไป หาย่องเขาไป เคยเล่นเป็นเงินแสนเงินล้าน แต่เห็นเขาถือเงินพันเงินร้อยไป เออ ไปสวัสดี ไปไหว้เขา ไปพาเขาไปหม่องนั้น หม่องนั้นดี หม่องนี้ดี ไปเชียร์แขก พอได้กิน คือก็บ่รู้แล้วว่าคนไปใหม่นี่ บ่อนมันสิให้ บ่อนมันสิให้เจ้าได้ มันรู้ว่าติดเป็นจั่งใด คนติดการพนันเนี่ยเป็นจั่งใด เขารู้แล้ว ติดก็คือว่าเจ้าได้ เจ้าได้หลายแล้ว หลายแล้ว หลายแล้ว เขาก็ให้เจ้าเสียบัดนี้ มันเอาเงินเจ้าแล้วบัดนี้ เจ้าเสียแล้วเจ้าก็อยากได้คืน ได้คืนแล้วสิเลิก ใจมันมีอยู่เท่านี้คนน่ะ โอ้ย กูเคยกำเงินแสนมาแล้ว บังใดเนี่ย แม่นบ่ล่ะ กูอยากได้เงินแสนคืน เดี๋ยวกูสิเลิก มันคิดอยู่เท่านี้ คนเล่นน่ะ เออ คิดอยู่หั่นละ โอ้ย เงินแสนเข้ามือกูมาหนึ่ง นั่งใส่เงินแสน นอนใส่เงินแสน มันมีความสุขแต่ว่า เออ ก็คิดเห็นความสุขชั่วคราวเจ้าของ จินตนาการที่ได้เงินเข้ามาจากบ่อนบางหนึ่งนี่ โอ้ มีความสุขหรูหราไฮโซ อยากไปกินหยังก็กิน มีคนมาบีบมานวด โอ้ มีความสุข ระลึกเห็นความสุขตอนมันได้ เพราะมันเสียมัน อยากได้อันนั้นคืน ในใจนะ อยากได้ก้อนนั้นคืน แล้วก็สิหนีเด้ เพิ่นคิดน่ะ เพิ่นคิดอยู่เท่านั้นล่ะ คิดเห็นเงินแสนก้อนอำลำอำลำอยู่มื้อวานนี่ เออ โอ้ย มื้อนี้คันกูได้แสนคืน กูก็สิหนี บ่อยากได้เกินนี้ดอก อยากได้ส่ำแสนมื้อคืนนี่ล่ะ นี่คือคนเล่นการพนัน ปานนั้นมันสิคิดอยู่เท่านี้ มันบ่ได้คิดดอกว่าสิได้จั่งใดเงินแสน เฮ็ดจั่งใดจั่งว่าสิได้คืน คือคิดว่าเล่นทีแรกมันได้เด้ มันสิหวนขึ้นมาบ่ล่ะ มันสิหวนขึ้นมาอีกบ่ เพราะว่าเกมน่ะมันอยู่ในมือของเจ้า มันไม่ได้อยู่ในมือของลูกค้าเนี่ย เกมการเล่น เจ้าสิเล่นการพนันโดยเครื่องจักร เล่นโดยเล่นไพ่ โดยหยังก็แล้วแต่ มันอยู่ในคอนโทรลของเขาล้วนๆ เล่นไพ่เขามีกล้องส่องทางหลังเจ้า จักแม่นจักกล้อง แล้วก็เขาก็รู้จักด้วยว่าคนได้คนเสีย มันเป็นยังไง มันคิดยังไง เขารีเสิร์ชมาหมดแล้ว คันซั่นเขาบ่มาตั้งบ่อนการพนันเป็นแสนเป็นล้านล้านดอก เพราะว่าเขารู้แล้วว่าคนมาเล่นมีแต่เอาเงินมาให้เขา บ่มีผู้ใดเก่งเกิน บ่มีผู้ใดเก่งเกินบ่อน นอกจากเจ้าของบ่อน มีแต่เจ้าของบ่อนเท่านั้น มันสิเอาเงินจากคนมาเล่น กินฟรีนอนฟรี มันขึ้นอยู่กับว่าหลักเงินเจ้าเท่าใด เจ้าเสียเงินเป็นแสนเป็นล้านต่อมื้อเนี่ย โอ้ย อาหารการกิน สถานที่นอนมันจัดให้เพียบ ก็ตอนคุณมีเงินนะ นั่นคือตอนคุณมีเงิน แต่ตอนคุณเป็นหนี้มันก็อีกรูปแบบหนึ่ง เจ้าก็สิได้อยู่ เจ้าก็สิถูกการรับรองอยู่อีกแบบหนึ่ง อยู่ด้วยความทุกข์ทรมาน อยากออกจากสถานนี้ ใจจะขาด แต่มันติดพันธะที่เป็นหนี้เขา พันธะนี้คุณต้องชำระ คุณต้องชำระ ถ้าคุณชำระไม่จบ เขาก็บ่ให้เจ้าแล้ว นั่น มันเป็นจั่งซั้น นี่คือผีการพนัน หรือบ่ทันเป็นผี มึงก็จะได้เป็นผีวันยังค่ำ ถ้ามึงยังรักการเล่นการพนันเข้าบ่อน มึงจะได้เป็นผี มึงยังไม่ตาย เดี๋ยวมึงก็ได้เป็นผี ถ้ามึงรักอยากจะไป อยากจะไปลอง นั่นคือวงจรของมันก็แค่ว่าให้มึงได้ตอนแรก ได้แล้ว แล้วมึงก็เสีย เสียแล้วมึงก็อยากได้คืน นี่คือวงจรชีวิตของนักเล่นการพนันมีเท่านั้น บ่อนเขาก็คอนโทรลได้ทุกอย่าง แต่คิดว่าเสี่ยงโชคนะมึงโง่แล้ว มึงไปเสี่ยงโชคนะมึงโง่แล้ว มันไม่ได้เสี่ยง มันเป็นเกม เกมที่เขาจัดชัดๆ เขาโยกเกม อยากให้ใครได้ก็ได้ อยากให้ใครเสียก็ได้ เนี่ย เจ้าของบ่อนเขาป้อนเกมนี้มาให้คุณ คุณจะคิดว่ามันเพลิดเพลินเหรอ มึงก็โง่ไป บ่อนมึงจะเพลิดเพลินนะ เอาเงินไปเล่นน่ะ ว่าได้น่ะเพลินนี่นะ เอา ก็ลองเบิ่งมัน นั่นละ นั่นคือบ่อน ยังไงเขาก็ได้ คนเป็นเจ้าของบ่อน ยังไงเขาก็ได้นะ คนไปนี่มีแต่เสีย ได้นี่คือเขาคั่วให้ได้ ให้ดีใจซื่อๆ เอาเงินใส่มือให้ดีใจ นั่นคือเกมของเขา ให้ดีใจ ให้ฮัก ให้ชอบ แต่ในที่สุดของมันแต่ละคนน่ะเหมือนกันหมด คือหมดตัว เจ้าสิหมดตัวกลับมา หรือว่าเจ้าสิเป็นหนี้เป็นสิน ให้เขาถีบออก ให้เขาโยนออกจากบ่อน มันมีอยู่หลายสไตล์ที่ออก แต่ทั้งหลายแหล่ก็คือหมดเนื้อหมดตัว เอา เป็นจั่งใดเนาะพี่น้อง หลังจากที่ได้เบิ่งได้ชมเรื่องราวของพ่อใหญ่หรือว่าลุงใหญ่จากฝั่งไทยที่เพิ่นเว้าถึงประเทศกัมพูชา โดยเฉพาะแม่นการดำรงชีวิตของคนกัมพูชานั่นเองเนาะ บ่ว่าจะเป็นประชาชนคนทุกข์ยาก ตลอดฮอดคนที่ว่าฮั่งมี แล้วก็นอกจากนั้นเราก็ยังได้รับฟังหลายๆ เรื่องเกี่ยวกับประเทศกัมพูชาเนาะ ทุกคน เราก็ได้รับฟังไปหลายๆ แง่มุมที่เพิ่นได้เว้ามาเนาะทุกคน บ่าวลุยก็ได้ความรู้ ได้ประสบการณ์ ได้บทเรียนหลายๆ อย่าง จากสิ่งที่เพิ่นว่า บางสิ่งบางอย่างเราก็บ่ฮู้เกี่ยวกับประเทศกัมพูชา เราก็ได้รับฟังรับรู้ไปเนาะทุกคน แล้วก็พ่อแม่พี่น้องเด้ที่ได้รับฟังเรื่องราวและมุมมองของพ่อใหญ่เพิ่นเว้าถึงประเทศกัมพูชา หากมีความคิดเห็นอันใด หรือว่ามีข้อมูลอันใด อยากจะเพิ่มเติม อยากจะแนะนำบ่าวลุยก็สามารถคอมเมนต์มาโอ้ลมแลกเปลี่ยนบทเรียนถอดถอนกันได้อยู่ในใต้คลิปวิดีโอนี้ได้เนาะ สำหรับวันนี้เนาะ บ่าวลุยก็จะขออำลาพาจากพ่อแม่พี่น้องไปเพียงส่ำนี้เด้อเนาะ สุดท้ายนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย